한낮의 열기가 지붕을 때리던 날, 손비나는 골목 끝에서 발걸음을 멈추었다. 땀방울 하나가 관자놀이를 타고 내려오자 오래된 시멘트 벽에서 우러나는 냄새가 가슴을 훑고 지나갔다. 먼지와 풀잎과 녹슨 경첩의 기운이 뒤엉킨 그 골목은 마치 누군가의 지난 시간을 고스란히 품고 있는 오래된 다이어리 같았다. 그녀는 숨을 고르려 했지만 미세하게 떨리는 손끝이 마음을 먼저 고발했다. 분홍 벽돌담을 따라 미끄러지듯 시선을 옮기다가 해바라기 스티커가 반쯤 벗겨진 현관 손잡이를 보는 순간 심장은 북처럼 울렸다. 그 작은 손잡이 하나가 가리키는 곳에 15년의 계절이 한꺼번에 움켜쥐어져 있었다. 그녀는 마음속으로 아직은 아니라고 속삭였다. 그러나 발끝은 이미 문턱을 넘어가고 있었다. 입술 사이로 새어나온 말은 스스로를 베었다. 엄마 집이에요. 정말 엄마 집이 이렇게 허름해요. 그 문장이 공기 중에 흩어지는 동안 골목은 잠시 숨을 멈춘 듯 고요해졌다. 손비나가 이 문 앞에 서기까지 정확히 180번의 봄과 여름과 가을과 겨울이 지났다. 사라진 공연 포스터와 텅 빈 대기실의 냉기, 새벽버스의 흔들림, 지하 월세방 벽지에서 올라오던 곰팡이 냄새, 그리고 보리차 한 잔에 온몸을 접어넣던 밤들이 갑자기 한 줄로 달려와 이 골목 앞에 줄을 섰다. 무대 위에서 사람들은 그녀를 천상에서 떨어진 목소리라 불렀지만 그녀가 그 이름을 외로이 삼킬 때마다 마음속에 드리운 문장은 한 줄뿐이었다. 엄마 없는 아이. 모든 것은 한 통의 전화에서 시작되었다. 오래전 이웃이 떨리는 목소리로 말했다. 혹시 내 엄마가 저 공장 뒤편 분홍 벽돌담 집 근처에 산다는 얘기를 들었다. 주소도 확실치 않고 집의 모양새만 희미하게 남은 기억 속 표식 같은 이야기였다. 그 밤 그녀는 도시의 불빛을 등진 채 버스에 몸을 실었다. 논두렁이 차창을 스치고 폐교 간판이 지나가고 비탈진 산길이 눈썹처럼 구불거리다 멈춘 정류장에는 햇빛이 벤치 하나를 고요하게 비추고 있었다. 마치 오래전부터 단 한 사람을 기다렸다는 듯. 집은 상상보다 더 작았다. 더 낡았다. 벽돌 사이 시멘트는 떨어져 나가 움푹 팬 자국을 남겼고 우편함의 전단지는 비에 젖어 종이가 켜켜이 뭉개져 있었다. 현관 위 어쩐지 슬픈 연두비 풍경이 미세하게 울렸다. 딸각딸각. 마치 시간이 아직도 이 집안에서 살고 있다는 암호 같았다. 손비나는 콧등까지 차오른 뜨거운 것을 억지로 삼키고 손잡이를 잡았다. 금속의 차가움이 순식간에 손바닥에 땀을 빨아들였다. 문 하나 여는데 15년. 그 터무니없는 문장을 그녀는 어떻게 받아들여야 할지 몰랐다. 끼! 오랜 잠에서 깨어난 경첩이 내는 소리가 골목 끝을 넘어 하늘 속으로 퍼져나갔다. 문틈 사이로 여인의 그림자가 번졌다. 굴곡진 손가락과 살짝 굽은 어깨, 햇빛을 오래 본 듯한 피부와 납치마의 주름이 한 겹 한 겹 시간을 겹쳐놓았다. 그 눈매를 보는 순간 가슴 속 어릴 적 울음이 제자리로 돌아왔다. 이마의 선, 눈꼬리의 각도, 웃음이 나오기 직전 살짝 웃는 입술. 거울 앞에서 두 갈래 머리를 묶다 괜히 울컥하던 그 이유가 눈앞에서 살아났다. 누구니세요? 낮고 조심스러운 목소리가 문턱을 넘어왔다. 저 혹시 김춘아 씨 맞으세요? 엄마 맞으세요? 바람이 돌담을 넘어 골목으로 들어왔다. 풍경은 기척을 알고 있다는 듯 다시 딸각 울었다. 집안 깊숙이에서 낡은 라디오 소리가 낮게 흘렀다. 어머니 세대가 사랑하던 옛 트로트의 멜로디가 쓸쓸하고도 따뜻하게 문을 열어주었다. 들어오렴. 그 한마디가 대문보다 더 큰 문을 열었다. 좁은 안방과 부엌이 한눈에 들어왔다. 군데군데 벗겨진 민트색 페인트, 금간 유리컵, 못에 걸린 연탄 집게, 모서리 위에 조용히 놓인 하늘색 대야. 모든 것이 작고 낡았지만 살아있었다. 소리와 냄새와 햇빛이 박제된 듯하되 뜨끈한 온기로 꿈틀거렸다. 손비나는 마주 앉은 여인의 얼굴을 똑바로 보지 못했다. 눈길은 백열전구의 희미한 주황빛을 지나 벽의 낡은 달력을 거쳐 다시 식탁의 그릇 흔적을 더듬었다. 그리고 결국 두 손으로 얼굴을 감쌌다. 엄마 집이에요. 엄마 집이 이렇게 허름해요. 마지막 단어에 닫혀 오래된 금이 천천히 갈라지듯 울음이 터졌다. 무대 위에서는 한 번도 허락하지 않던 울음. 어린아이처럼 숨을 들이마실 틈도 없이 쏟아지는 울음이 어깨를 앞뒤로 흔들었다. 여인은 몸을 조금 내밀다가 이내 멈췄다. 손끝에 머뭇거림이 15년의 시간을 설명했다. 미안하다. 아주 조용하지만 돌처럼 무거운 말이 방바닥에 내려앉았다. 미안하다 비나야. 한 번이라도 그렇게 불러줄 나를 상상하며 밤을 지새웠노라 고백하는 듯한 목소리였다. 손비나는 눈물을 훔치고 고개를 들었다. 왜 15년이나.
질문은 끝내 완성되지 못했다. 여인은 깊은 한숨 속에서 서랍을 열었다. 노랗게 색이 바랜 봉투들이 조심스레 모습을 드러냈다. 비나 5번째 생일, 비나 초등학교 입학날, 비나 중학교 졸업식. 모든 봉투는 밀봉된 채였다. 건너지 못한 다리처럼, 보내지 못한 사연처럼, 용서받지 못할 두려움처럼. 처음엔 몸이 너무 아팠다. 병원비를 감당할 수 없다는 말이 망치처럼 가슴을 내리쳤고, 아무도 도와줄 수 없다는 현실은 유리조각처럼 발바닥을 찔렀다. 공장에 나가야 했다. 너를 맡길 곳이 없어 할머니께 부탁을 드리고 하루 12시간을 기계와 함께 살았다. 빚쟁이가 골목까지 쫓아오던 날, 나는 도망치듯 일자리를 옮겼다. 이 집은 그 도망에 숨이 걸린 자리였다. 매해 내 생일마다 편지를 썼다. 우체통 앞에서 발걸음이 굳어버렸다. 미안함이 우표보다 무거워서 한 걸음을 내딛지 못했다. 여인의 목소리는 바늘처럼 가늘었지만 한 땀 한 땀 피 묻은 실로 꿰매듯 이어졌다. 손비나는 봉투 하나를 천천히 열었다. 삐뚤지만 단단한 글씨가 그녀의 심장을 다시 두드렸다. 비나야, 오늘 케이크 대신 빵을 먹더라도 내년에는 초 하나라도 밝히고 싶다. 엄마가 너 생각하다가 혼자 웃는다. 내가 울 때는 왼쪽 입술이 먼저 내려간다. 글자를 따라갈수록 눈앞이 물안개처럼 흐려졌다. 편지를 가슴에 품는 순간 어린 시절 가슴 한복판에 뚫린 구멍이 잠시 덮이는 느낌이 들었다. 여인의 손이 조심스럽게 그녀의 손등 위에 머물렀다. 뜨겁고 거칠고 생생했다. 그 온기는 어떤 조명보다 눈부셨다. 그날 저녁 두 사람은 작은 아궁이에 불을 지폈다. 프라이팬 위에서 김치전이 사각사각 소리를 냈고 주전자 속보리차가 방안을 구수한 향으로 채웠다. 초라해 보이는 상차림 위로 오가는 말들은 잔치보다 푸짐했다. 왜 떠나셨냐는 질문은 끝내 입 밖으로 나오지 않았다. 대신 어떻게 버텼느냐는 묵음의 물음이 눈빛과 손짓에 스며 있었다. 여인은 말하지 않은 문장들로 대답했다. 등짝에 남은 화상 자국과 오래 꿰맨 앞치마 주머니, 달아빠진 고무장갑의 끝이 말보다 길게 울렸다. 두 사람의 숨이 조금씩 같은 박자를 찾을 즈음 풍경은 여전히 딸깍거리며 밤의 온도를 재고 있었다. 무대는 그날 이후 달라졌다. 첫 곡을 부르기 전 손비나는 관객의 파도 같은 환호를 잠시 멈춰 세웠다. 조명은 뜨겁게 달아오른 푸른 빛을 내리쳤다가 순식간에 꺼졌다. 노란빛 하나가 그녀를 감쌌다. 여러분, 저는 오늘 문 하나 여는데 15년이 걸린 집을 다녀왔어요. 그리고 물었습니다. 엄마 집이에요. 정말 엄마 집이 이렇게 허름해요. 그 말이 끝나자 공연장은 숨을 죽였다. 누군가는 손수건으로 눈가를 눌렀고 누군가는 두 손을 모아 무대 위 한 사람을 안았다. 그녀는 기타를 들고 한음 한음에 어젯밤의 골목을 얹었다. 떨어지는 별마다 너를 부른다는 자장가 같은 노래가 트로트와 발라드와 찬송을 오가며 객석을 적셨다. 사람들은 그제야 알았다. 화려한 스포트라이트가 비추지 못하는 곳에서 누군가는 여전히 서랍 속 봉투를 붙잡고 산다는 것을, 누군가는 우체통 앞에서 발을 떼지 못하고 되돌아간다는 것을, 누군가는 문 하나를 여는데 15년이 걸린다는 것을. 그녀의 목소리는 그 모든 문장 위로 다리 하나를 놓았다.